이 한 권의 책이 당신의 인생을 바꿀 수 있습니다. 마크 저커버그가 자신의 인생을 바꾼 책을 소개해 드리겠습니다. 페이스북의 창조자이자 실리콘밸리의 상징인 마크 저커버그의 인생책 딱 한 권은 바로 사피엔스입니다. 사피엔스를 추천하는 이유는 저커버그가 인류 역사의 거대한 흐름과 문명의 진화 방식을 이해하는 것이 현재와 미래를 연결하는 소셜 네트워크 서비스를 설계하는 데 근본적인 통찰을 제공한다고 믿었기 때문입니다. 인류의 협력과 상상의 힘을 깨닫는 데 도움이 되었다고 밝혔습니다. 이 책이 필요한 사람들은 현재의 문제 너머를 보고자 하는 리더나 미래의 변화를 예측하고 싶은 사람, 그리고 인간 본성과 사회 시스템에 대한 깊은 이해를 얻고자 하는 모든 이들입니다. 거시적인 관점에서 세상과 기술의 관계를 정립할 수 있을 것입니다. 구독을 눌러주시면 세계적인 리더들의 인생책을 추천해 드리겠습니다.